벽난로는 오늘도 조용히 타오르고 있어요. 방 안엔 불빛보다 더 부드러운 온기가 퍼지고 나는 이 포근한 담요 위에 누워 가만히 눈을 감아봅니다. 나는 고양이에요. 작은 몸을 웅크리고 무릎 위에 올라가는 걸 좋아하죠. 말은 하지 않지만 때때로 아주 오래전 기억들이 조용히 떠오르곤 해요. 사람이었을 때의 기억, 책을 사랑했던 시간들, 그리고 아주 조용히 사라져갔던 어떤 계절. 오늘 밤은 그 이야기예요. 내 마음속에 여전히 살아있는 전생의 마지막 밤. 챕터 1. 햇살이 머물던 도서관. 그때 나는 사람이었어요. 사람들은 나를 그냥 사서님이라고 불렀죠. 도서관은 오래된 건물이었어요. 나무 계단은 삐걱거렸고 문은 늘 조금 뻑뻑했죠. 그런 불편함마저 내겐 정겨웠어요. 매일 아침 문을 열면 먼지 낀 햇살이 천천히 책장을 비추었고 그 안에서 종이 냄새, 잉크 냄새, 사람의 손길 냄새가 조용히 어우러졌어요. 책들은 내게 친구 같았어요. 기분이 울적할 땐 말랑한 동화책, 생각이 복잡할 땐 묵직한 철학서, 외로울 땐 시집 한 권. 도서관의 낮은 창문으로 햇살이 길게 드리워질 때면 그 빛은 꼭 책들을 깨우는 손길 같았어요. 서가 사이를 걷다 보면 어떤 책은 스스로 열리는 것 같기도 했죠. 마치 오늘은 나를 읽어주세요 라고 속삭이던 말이에요. 사람들이 떠난 후에도 책들은 변하지 않았어요. 말없이 그 자리에 묵묵히 머물러졌죠. 오후 3시쯤이면 햇빛이 창을 뚫고 들어와 바닥에 반듯한 네모를 만들었고 나는 그 속에 앉아 커피를 마시곤 했어요. 사람이 없는 도서관은 조용했지만 결코 외롭지 않았어요. 책을 읽는다는 건 누군가의 머릿속에 들어가 그 사람의 눈으로 세상을 보는 거니까요. 어쩌면 그때 나는 이미 인간의 몸에 갇힌 고양이였는지도 몰라요. 조용히 바라보고 느끼고 지켜보는 존재였으니까요. 챕터 2. 기억 속의 사람들. 그곳엔 늘 말없이 책을 읽던 사람들이 있었어요. 어깨를 움츠리고 조심스레 책을 넘기던 아이, 고요히 펜을 들고 메모하던 노신사, 사랑에 빠진 듯 시를 골라 읽던 여인, 그 중엔 유난히 조용한 소녀가 있었죠. 매주 같은 시간에 와서 언제나 시간을 멈추는 마법사란 책을 꺼내 읽었어요. 처음엔 그 책이 마음에 들었나 보다 했는데 알고 보니 그녀는 시간을 멈추고 싶은 현실을 살고 있었던 거예요. 매번 마지막 장은 넘기지 않고 책을 덮고 돌아갔죠. 그녀의 세상에서 시간은 멈춰야 했던 거예요. 또 어떤 노인은 도서관 안에서 말을 거의 하지 않았지만 그분의 손가락은 항상 책장 위를 따라가며 조용히 흔들렸어요. 그 손끝이 지나가는 곳엔 문장이 살아 숨쉬는 듯 했어요. 책의 밑줄을 긋는 것이 아니라 책과 대화를 나누는 것처럼 느껴졌죠. 그 기억들은 지금도 내 마음속 어디엔가 조용히 숨쉬고 있어요. 우리는 대화를 나눈 적이 없지만 우리는 함께 시간을 보냈어요. 책 사이의 정적 속에서 우리는 친구였죠. 나는 사람들의 이름을 알지 못했지만 그들의 체온과 향기와 손끝의 무게는 기억했어요. 어떤 이는 책장을 넘길 때 왼손 검지를 사용했고 어떤 이는 책 모서리를 접는 버릇이 있었죠. 그런 작은 습관들 속에 사람의 이야기가 숨어 있었어요. 때때로 책상 위에 남겨진 찻잔 자국 하나도 하나의 시 같았고 놓여진 연필의 방향조차도 그날의 감정을 말해주는 것 같았죠. 도서관은 조용했지만 말보다 많은 이야기가 흐르는 곳이었어요. 챕터 3. 사라지는 풍경. 도서관은 오래된 풍경이었어요. 그 자체로 시간이었고 기억이었죠. 하지만 언젠가부터 창문에 먼지가 더 쌓였고 책을 찾는 사람들의 발걸음은 뜸해졌어요. 세상은 점점 더 빠르게 흘러갔고 사람들은 더 이상 머무는 법을 잊어버린 듯 했어요. 누군가와 함께 조용히 같은 공간에 있다는 것이 사치처럼 여겨지기 시작했죠. 그리고 어느 날 한 장의 공문이 도착했어요. 운영 종료 예정, 관리 유지 불가. 간단한 문장이었지만 그 말은 곧 이 공간의 끝을 의미했어요. 그날 이후 나는 하루하루를 더 천천히 살았어요. 책에 먼지를 털 때도, 책장에 책을 꽂을 때도, 문을 열고 닫을 때도 모든 행동이 마치 작별 인사처럼 느껴졌어요. 누군가는 내게 말했죠. 이제는 의미 없는 일이에요. 하지만 나는 고개를 저었어요. 책은 그 자체로 누군가의 기억이고
감정이고 삶의 흔적이었으니까요. 그리고 기억은 보내는 방식에 따라 남는 온도가 달라져요. 나는 그 책들에게 따뜻한 이별을 해주고 싶었어요. 챕터 4 조용한 이별 그리고 다시 깨어남. 마지막 날 밤 도서관은 어둡지 않았어요. 나는 일부러 조명을 모두 켜두었어요. 마지막까지 따뜻하게 밝게. 내가 사랑했던 책들, 내가 지켜온 공간, 내가 있었던 시간들에게 존중을 담은 인사를 전하고 싶었거든요. 의자에 앉아 마지막 책을 펼쳤어요. 그 책은 내가 도서관에 처음 들어온 날 읽었던 책이었어요. 마치 시작과 끝을 연결해주는 실처럼 느껴졌죠. 지금도 그 문장이 기억나요. 사라진다고 해서 존재하지 않았던 것은 아니다. 책을 천천히 읽어가던 중 마지막 문장을 읽는 순간 무언가 달라졌어요. 세상이 고요해지고 내 몸이 점점 작아지고 숨결이 따뜻해지면서도 가벼워졌어요. 그리고 눈을 떴을 때 나는 고양이가 되어 있었어요. 작고 말랑한 몸, 부드러운 털, 세상이 훨씬 넓고 낮아졌지만 이상하리만치 익숙했어요. 나는 다시 책 곁에 있었어요. 다른 형태로, 다른 시간에. 챕터 5 다시 돌아온 도서관. 지금 나는 또 다른 도서관에 있어요. 아니, 이건 누군가의 집이지만 이 집엔 책이 많아요. 다양한 장르, 다양한 크기. 그리고 그 책들 사이로 나는 조용히 걷고 누워요. 가끔은 내가 정리했던 책도 보여요. 예전 그대로의 줄 간격, 책갈피의 위치, 책 등에 남은 낡은 자국. 그걸 보면 묘하게 안심이 되죠. 마치 내가 도서관 사서로 다시 돌아온 것처럼. 이 집의 주인은 자주 책을 읽어요. 그리고 나는 그의 무릎 위에 올라가 가만히 그 페이지를 바라봐요. 어떤 날은 그가 읽는 책 속 문장을 따라 눈을 감기도 하죠. 가끔은 너무 익숙한 구절이 눈에 들어와 심장이 뛰어요. 그 책은 예전에 내가 직접 정리했던 책이거든요. 그 순간만큼은 다시 인간이 된 기분이에요. 책은 사람을 바꾸지 않아요. 다만 사람 속에 이미 있던 조각들을 끄집어낼 뿐이죠. 나는 그 조각들을 꺼내던 사람이었고 지금은 곁에서 지켜보는 고양이가 되었어요. 벽난로는 여전히 따뜻하고 바깥은 조용해요. 나는 오늘도 이 조용한 공간 속에서 책과 함께 하루를 마무리합니다. 책을 넘기는 소리, 숨 고르는 소리, 그리고 이불을 덮는 소리까지. 모든 게 너무 부드럽고 느리고 따뜻해요. 당신도 지금 마음 한켠에 작은 이야기 하나를 품고 있다면 그건 아주 좋은 일이에요. 잘 자요. 오늘도 이야기를 들어줘서 고마워요. 나는 이제 다시 꿈을 꾸러 갈게요.